بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. الصلاة والسلام على رسول الله، وبعد. މިއަދުގެ ފިލާވަޅުގަ މި ޝޭޚް ޛިކުރު ކުރައްވަނީ، وأمراض القلوب في الجملة ترجع إلى نوعين. ޖުމްލަ ގޮތެއްގަ ހިތަށް ޖެހޭ ބަލިތައް ދެބަޔަކަށް ބެހިގެންދޭ. ދެ ވައްތަރެއްގެ ބައްޔެއް ހިތަށް ޖެހޭ. އެއީ مرض الشبهة ومرض الشهوة. އެއީ ޝުބުހަތުގެ މަރަޟާ ބައްޔާ އަދި ޝަހުވަތުގެ ބަލި. އަލްއަޚް އިސްޙާޤް މިހާރު ކިޔާދެމުން ތިކުދިން ގެންދަވަނީ ކަޝްފު ޝުބުހާތް. ކަޝްފު ޝުބުހާތް. މި އިންސާނާގެ ހިތަށް ޖެހޭ ވަރަށް ނުރައްކާތެރި އެއް ބަލި މީ އައްޝުބުހާ. އަބަދުވެސް މޫމިން އަޅާޔަށް ނުރައްކާ އޮންނާނެ މި ދެ ބަލިން ކުރެ ކޮންމެސް އެއް ބައްޔެއް. އެބަހީ މޫމިން އަޅާ ޝުބުހަތުން ރައްކާތެރިވެއްޖެނަމަ، އޭނާ ކުރިމަތީގަ ދެވަނަ ބަލި އޮންނާނެ ކުރިމަތީގަ، އެ ޝަހުވަތުގެ ބަލި. ޝަހުވަތުގެ ބައްޔަށް، ޝަހުވަތުގެ ބަލިން ރައްކާތެރިވެއްޖެނަމަ، ސަލާމަތްވެއްޖެނަމަ، ދެން އެއަށްފަހު އޭނާ އޮންނާނީ އަނެއް ފިތުނަޔާ ކުރިމަތިލައިފަ، އެއީ ޝުބުހާ. އެހެންމަ މޫމިން އަޅާ އަބަދުވެސް މި ދެ ބަލިމަޑުކަމުން ސަލާމަތްވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ مرض الشبهة ومرض الشهوة. މި ދެ ބަލީގެ ޝިފާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ފާތިޙާގަ ބަޔާން ކުރައްވާފަ ވަނީ، وفي قوله تعالى، އިލާހުގެ ވަޙީ ބަސްފުޅުގަވޭ، غير المغضوب عليهم ولا الضالين. އެބައެއްގެ މައްޗަށް ﷲ ކޯފާލެއްވި މީހުންގެ މަގެއް ނޫނޭ، އަދި މަގުފުރެދިގެން ދިޔަ މީހުންގެ މަގެއް ނުމެ ނޫންމޭ. علاج لهذين النوعين. މި ދެވައްތަރަށްވެސް ފަރުވާ މިވަނީ މި އާޔަތުގަ. ދެވައްތަރުގެ ފަރުވާ. فالمغضوب عليهم عندهم فساد من جهة النية والقصد. އެބައެއްގެ މައްޗަށް ކޯފާލެއްވި މީހުންނޭ އޮތް ބަސްފުޅުން މުރާދުކޮށްދެނީ އެބައިމީހުންގެ ނިޔަތް، އެބައިމީހުންގެ ޤަޞްދު ފަސާދަވެފައިވާކަން. އެބައެއްގެ މައްޗަށް ކޯފާލެއްވި މީހުންނަކީ އެއީ އެބައިމީހުންގެ ހިތްތައް ފަސާދަވެފައި ތިބި މީހުން، އެބައިމީހުންގެ ނިޔަތް، އެބައިމީހުންގެ ޤަޞްދު ފަސާދަވެފައިވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާލެއްވެވި. والضالون عندهم فساد من جهة العلم. އަދި މަގުފުރެދިގެން ދިޔަ މީހުންނަކީ އެއީ ޢިލްމުގެ ބައިން ފަސާދަވި މީހުން. وكل منهما خطير على صاحبه غاية الخطورة. މި ކޮންމެ ބަޔަކީ ވެސް، ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް މި ދެކަމުން ކުރެ ކޮންމެ ކަމެއް ހުރި މީހެއްގެ މައްޗަށް ވެސް ވަރަށް ވެސް ނުރައްކާތެރިކަން ބޮޑުވެގެންވާ ބައެއް. އެބަހީ އެމީހެއްގެ ނިޔަތް، އެމީހެއްގެ ޤަޞްދު ފަސާދަވެފަ ވީނަމަވެސް، ނުވަތަ އެމީހެއްގެ ޢިލްމު ފަސާދަވެފަ ވީ ކަމުގަ ވީނަމަވެސް، އެއީ ވަރަށް ވެސް ނުރައްކާތެރިކަން ބޮޑުވެގެންވާ ކަމެއް. އެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު އަލްފާތިޙާގެ ފަހު ބައިގަ މި ވަޙީ ކުރައްވަނީ، غير المغضوب عليهم ولا الضالين. އެބަހީ އެބައިމީހުންގެ ނިޔަތާ ޤަޞްދާ އަދި އެމީހުންގެ ޢިލްމު ފަސާދަވެފައިވާ މީހުންގެ ކިބައިން ރައްކާތެރިކަން ލިބުމަށް އެދިފަ މިވަނީ. سواء أكان الفساد من جهة الإرادة والقصد أو كان من جهة التصور والعلم. އެއީ އޭނާގެ ޤަޞްދު ނުވަތަ އޭނާގެ އިރާދަ ފަސާދަވެފަ ވީ ކަމުގަ ވީނަމަވެސް، ނުވަތަ ޢިލްމު ނުވަތަ ތަޞައްވުރު ފަސާދަވެފަ ވީ ކަމުގަ ވީނަމަވެސް ހަމަހަމަވެގެންވޭ. ومن فسد قصده والعياذ بالله لم ينتفع بعلمه ولم ينتفع بآيات الله تبارك وتعالى التي تتلى عليه. އެމީހެއްގެ ޤަޞްދު ފަސާދަވެފައިވާ މީހާ ދަންނަ، އެބަހީ އެމީހެއްގެ ނިޔަތް ފަސާދަވެފައިވާ މީހާ ދަންނަ، لم ينتفع بعلمه، އޭނާގެ ޢިލްމަކުން އެއްވެސް ފައިދާއެއް ނުކުރާނެ، والعياذ بالله. އެމީހެއްގެ ޤަޞްދު ފަސާދަވެފައިވާ މީހާޔަކަށް އޭނާ ޙާޞިލުކޮށްފައިވާ ޢިލްމަކުންނެއް އެމީހަކަށް ފައިދާއެއް ނުކުރާނެ. ولم ينتفع بآيات الله تبارك وتعالى التي تتلى عليه. އޭނާގެ މައްޗަށް ކިޔެވޭ ﷲ ތަބާރަކަ ވަތަޢާލާގެ އާޔަތްތަކުންނެއް އޭނައަކަށް ފައިދާއެއް ނުކުރާނެ. ކިތަންމެ ވަރަކަށް އޭނާ ކީރިތި ޤުރުއާން ކިޔެވި ކަމުގަ ވީނަމަވެސް، ކިތަންމެ ވަރަކަށް އޭނާ ޢިލްމު ޙާޞިލު ކުރި ކަމުގަ ވީނަމަވެސް، އޭނާގެ ނިޔަތް، އޭނާގެ ޤަޞްދު ފަސާދަވެފަ ވެއްޖެ ކަމުގަ ވާ ނަމަ، والعياذ بالله، އެމީހަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ولهذا قال جل وعلا، މިހެންވެ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވީ، مثل الذين حملوا التوراة ثم لم يحملوها. ތައުރާތަށް ޢަމަލު ކުރުމަށް ބުނެވުނު، ތައުރާތަށް ޢަމަލު ކުރެވުމަށް ބުނެވުމުން ދެން އެބައިމީހުން އެޔަށް ޢަމަލު ނުކުރި މީހުންގެ މިސާލަކީ ފޮތް އުފުލާ ޙިމާރެއްގެ މިސާލެއް. حملوا التوراة، އެބަހީ، نزلت عليهم، بلغتهم، وتليت عليهم، وفهموها. އެބައިމީހުންގެ މައްޗަށް ބާވާލެއްވުނު، އަދި އެބައިމީހުންނަށް ހިސާބަށް ފޯރާފި، އަދި އެބައިމީހުންނަށް ވިސްނުނު. ثم لم يحملوها، ކުރިން ބަޔާންވެދިޔަ އެބައިމީހުންނަށް ހިސާބަށް އެ އިލާހުގެ ޙުކުމްފުޅު، އެ އިލާހުގެ އަމުރުފުޅު، އެ އިލާހުގެ ޢިލްމުފުޅު އެބައިމީހުންނަށް ހިސާބަށް ފޯރި. އެބައިމީހުންގެ މައްޗަށް ކިޔަވާ ދެވުނު. އަދި އެބައިމީހުންނަށް އޭގެ ފަހުމް ފުރިހަމަ ގޮތުގަ ވިސްނުނު. ثم لم يحملوها، أي، އެބަހީ، تركوا العمل بها لفساد في مقاصدهم وإرادتهم. އެމީހުންގެ ހިތްތައް، އެމީހުންގެ އިރާދަ، އެމީހުންގެ ޤަޞްދު ފަސާދަވެފައިވީ ކަމަށްޓަކާ އެމީހުން އެއަށް ޢަމަލު ކުރުން ދޫކޮށްލި. އެމީހުންގެ ކަންފަތްތަކަށް އަޑުއިވުނު އާޔަތްތައް، އެމީހުންނާ ހިސާބަށް ފޯރި ޙުކުމްފުޅުތައް، ޢިލްމު، އެމީހުންނަށް ވިސްނުނު، އެމީހުންނަށް ފަހުމްވި ޢިލްމު، އެމީހުން އެ ޢިލްމަށް ޢަމަލު ކުރުން ދޫކޮށްލީ، އެމީހުންގެ މަޤްޞަދު، އެމީހުންގެ އިރާދަ، އެމީހުންގެ ޤަޞްދު ފަސާދަވެފައިވާތީވެ. فنالوا بذلك غضب الله وسخطه. އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ، އެ އިލާހުގެ ރުހިވޮޑި ނުގަތުން އެބައިމީހުންގެ މައްޗަށް އައި. فوصفهم الله سبحانه وتعالى بأنهم مغضوب عليهم، بأنهم مغضوب عليهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސިފަ ކުރައްވަނީ އެބައިމީހުންގެ ސިފަ. ކޮންބައެއް؟ އެބައިމީހުންގެ މައްޗަށް ކޯފާލެއްވި މީހުންނޭ. އެއީ އެބައިމީހުންނާ ހިސާބަށް ޢިލްމު ފޯރާފަ، ޢިލްމު ފުރިހަމަ ގޮތުގަ އެބައިމީހުންނަށް އިނގިފަ، ޙައްޤު ޢިލްމު އެބައިމީހުންނަށް އިނގިފަ، އެޔަށް ޢަމަލު ނުކުރި މީހުންގެ ވާހަކަ. އެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބައިގަ މި ޛިކުރު ކުރައްވަނީ، ސިފަ ކުރައްވަނީ، مغضوب عليهم، لأنه آتاهم الله علوما وبلغتهم آيات الله وحججه. އެހެނީ ހަމަ ކަށަވަރުން އެބައިމީހުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުފުޅު އައި. އެމީހުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތަކާ ޙުއްޖަތްތައް އެބައިމީހުންގެ ގާތަށް އައި. لكنهم تركوا العمل، އެއަށްފަހު އެމީހުން ޢަމަލު ކުރުން ދޫކޮށްލި. والانصياع لأمر الله والانقياد لشرعه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އެމީހުން ކަނޑާ ބުރިކޮށްލި، އެއަކަށް ޢަމަލެއް ނުކުރި. އަދި އެ އިލާހުގެ ޝަރީޢަތަށް ބޯލަނބައެއް ނުގެން، ބޯލަނބާ ކިޔަމަންތެރި ނުވި. فالسورة تعالج هذا المرض، މި ސޫރަ ފަރުވާދެނީ މި ބައްޔަށް. لأنها ترشد إلى التعوذ بالله منه. އެހެނީ ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އިރުޝާދު އެ އާޔަތް ދެނީ. وقوله تعالى، އެ އިލާހުގެ ވަޙީ ބަސްފުޅުގަ ވަނީ، ولا الضالين، އަދި މަގުފުރެދިގެން ދިޔަ މީހުންގެ މަގެއް ނޫނޭ. هذا يعالج فساد العلم ممن لديه رغبة في العمل ورغبة في العبادة ولكن لا علم عنده. يا إخوة الإسلام، ލޮބުވެތި އަޚުން، އައްޝައިޚް ޙަފިޡަހުﷲ މި ބަޔާން ކޮށްދެއްވަނީ މިއަދު އަހަރުމެންގެ ތެރޭގަ ތިބި މީހުންގެ ޙާލަތު. إخواني في الله، މި ދެބައިން ކުރެ ކޮންމެސް އެއްބައެއްގެ ތެރެއިން އަހަރުމެން ފިޓުވެގެން ހިނގާދާނެ، އެކަމާ މެދުގަ ރައްކާތެރިވާން ޖެހޭނެ. ولا الضالين، هذا يعالج فساد العلم ممن لديه رغبة في العمل ورغبة في العبادة ولكن لا علم عنده. މި ބައިގަ، އާޔަތުގެ މި ބައިގަ މި ބަޔާން ކޮށްދެއްވަނީ، އެބައި މީހުންގެ ޢިލްމު ފަސާދަވެފައިވާތީ މީހުންނަށް އޮތް ފަރުވާގެ ވާހަކަ. އެބައި މީހުންގެ ޢިލްމު ފަސާދަވެފައިތީ މީހުންނަކީ ކޮބާ؟ އެއީ، އެމީހުންނަކީ އެއީ ޢަމަލު ކުރުމަށް ދަހިވެތިވެފައިވާ މީހުން. އަޅުކަން ކުރުމަށް ދަހިވެތިވެފައިވާ މީހުން. އެހެނެއްކަމަކު އެމީހުންގެ ކިބަޔަކު ޢިލްމެއް ނެތް. ތިބާ ﷲ ތަޢާލާ ކުއްތަން ވާށޭ. ތިހެން އުޅޭކަށް ނުވާނެ. ނަމާދު ޤާއިމް ކުރަންވާނެ. ނަމާދު ނުކުރާ މީހުން ދާނީ ނަރަކަޔަށޭ. ބުނީމަ އަވަހަށް މި ދުއްވާގަންނަނީ ނަމާދު ކުރަން. އެމީހުން ކިބާގަ ރަޣްބާ ވަނީ ނަމާދު ކުރަން. ޝައުޤުވެރިކަން ދަހިވެތިކަން ވަނީ އަޅުކަން ކުރުމަށް. އެކަމަކު އެމީހުން ކިބާގަ ޢިލްމެއް ނެތް. ކިހިނެއް ކަމެއް ނަމާދު ކުރަންވީ؟ އެ ޢިލްމެއް ދަހެއް ނުކުރޭ. ރޯދަ ހިފަންވީ ކޮން ގޮތަކަށްތޯ؟ ޙައްޖުވާންވީ ކިހިނެއްތޯ؟ މިން އެއްވެސް ޢިލްމެއް އެމީހުންގެ ކިބަޔަކު ނެތް. އެހެނެއްކަމަކު އެމީހުން އަޅުކަން ކުރޭ، އެމީހުން ރޯދަވެސް ހިފާ، ޙައްޖުވެސް ވޭ، ނަމާދުވެސް ޤާއިމް ކުރޭ. އެހެނެއްކަމަކު އެބައި މީހުންގެ ކިބަޔަކު ޢިލްމެއް ނެތް، އެމީހުންގެ ޢިލްމު ވަނީ ފަސާދަވެފަ. އެ ބަޔަށް މިވަނީ މި އާޔަތުގަ ފަރުވާ ދެއްވާފަ، ولا الضالين. فيعبد الله على غير بصيرة وبغير بنية من الكتاب والسنة. އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރަނީ އެއްވެސް ޢިލްމެއް ނެތި. އަދި ޤުރުއާނާ ސުންނަތުން އެމީހުންނަށް އެއްވެސް ދަލީލެއް ނެތި، އެއްވެސް ދަލީލެއް ބަޔާންވުމަކާ ނުލާ. وهذا ضلال يتعوذ بالله منه. މީ މަގުފުރެދުމެއް. އެކަމުން ﷲ ތަޢާލާގެ ޙަޟްރަތުން ސަލާމަތާ ރައްކާތެރިކަން ލިބިގަންނަން ޖެހޭނެ. فإذا قرأ المسلم هذا، ފަހެ މުސްލިމް އަޅާ މި އާޔަތް ކިޔަވާފި ހިނދު، سائل الله الهداية إلى صراطه المستقيم. އޭނާ ތެދުވެގެންވާ، ސީދާވެގެންވާ މަގަށް ހިދާޔަތް ދެއްކެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވަން ވާނެ. وأن يجنبه المغضوب عليهم. އަދި އެބައި މީހުންގެ މައްޗަށް ކޯފާލެއްވި މީހުންނާ އެއްކިބާ ކޮށްދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވަން ޖެހޭނެ. وسبل الضالين، އަދި މަގުފުރެދިގެން ދިޔަ މީހުންގެ މަގުން އެއްކިބާ ކޮށްދެއްވުމަށް އެދި ﷲ ތަޢާލާއަށް ދަންނަވަން ވާނެ. وكرره كما شرع له في يومه مرات وكرات. އޭނާޔަށް އެ އިލާހު ޝަރުޢު ކޮށްދެއްވި ފަދައިން ކޮންމެ ދުވަހަކު ތަކުރާރުކޮށް، ތަކުރާރުކޮށް މި އާޔަތް ކިޔަވާ. އެހެން ވެއްޖެ ނަމަ، މި އާޔަތް ކިޔަވާ ކަމުގަ ވަނީ ނަމަ، އޭނާ ދަހިވެތިވާން ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސީދާވެގެންވާ މަގަށް މަގުދެއްކެވުމަށް. އަދި އެބައެއްގެ މައްޗަށް ކޯފާލެއްވި މީހުންގެ މަގުން އެއްކިބާ ކޮށްދެއްވުމަށް، އަދި މަގުފުރެދިގެން ދިޔަ މީހުންގެ މަގުން ވެސް އެއްކިބާ ކޮށްދެއްވުމަށް އޭނާ ދަހިވެތިވެ ދުޢާ ދަންނަވަން ވާނެ. މިއަދު އަހަރުމެން ކިހާ ވަރަކަށްބާ މި އާޔަތް ކިޔަވަނީ؟ އެކަމަކު މަފްހޫމެއް ނޭނގެ. މި އާޔަތް ކިޔަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެބައެއްގެ މައްޗަށް ކޯފާލެއްވި މީހުންގެ މަގު ނުދައްކަވާންދޭވެ. މަގުފުރެދިގެން ދިޔަ މީހުންގެ މަގު ނުދައްކަވާންދޭވެ ކިޔާފަ، ޢިލްމަކަށް ޢަމަލެއް ނުކުރޭ. މިއަދު ޢިލްމު ހޯދުމުގަ ފޫގަޅާލާފަ. އެކަމަކު އެ ޢިލްމަށް ޢަމަލު ކުރުމުގަ ފަސްޖެހެނީ. އެކަމުން ރައްކާތެރިކަން މި އާޔަތުގަ މިވަނީ. އަނެއްބަޔަކު ޢިލްމަކާ ނުލާ ޢަމަލު ކުރުމަށް ދަހިވެތިވެ، އެއްބަޔަކު އަނެއްބަޔަކު ކުރިއަރާ ދިޔުމުގަ ޢަމަލުގަ މަސައްކަތް ކުރަނީ. އެކަމުން އެބައި މީހުންނަކަށް ނޭނގެ ޙައްޤު ޢިލްމެއް. މި ދެކަމުން ވެސް ރައްކާތެރިކަން ލިބުމަށް ކޮންމެ ދުވަހަކު ތަކުރާރުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަންނަވަނީ. فإن ذلك يعالج بإذن الله عز وجل فساد قلبه. އެހެނީ ހަމަކަށަވަރުން ﷲ ޢައްޒަ ވަޖައްލަގެ އިޛުނަފުޅާއެކު އެމީހެއްގެ ހިތް ފަސާދަވެފައިވާ މީހާޔަށް ފަރުވާ މި އާޔަތުގަ މިވަނީ، އެ ސޫރަތުގައި ވަނީ. لأنه لا يزال يشعر بافتقاره. އެހެނީ ހަމަކަށަވަރުން އޭނާ އެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހަނު ބޭނުން ޖެހިފައިވާ ފަޤީރެއްކަން އޭނާއަށް އިޙްސާސްވާ ޙާލު. إلى صلاح النية، އޭނާގެ ނިޔަތް އިޞްލާޙު ކުރުމަށް. والعلم واحتياجه الشديد إلى الاستقامة على صراط الله المستقيم. އަދި އޭނާގެ ޢިލްމު އިޞްލާޙު ކޮށްދެއްވުމަށް އޭނާ ވަރަށް ބޮޑަށް އިޞްލާޙުވުމަށް ބޭނުން ޖެހިފައިވާކަން، އޭނާއަކީ ފަޤީރެއްކަން އޭނާއަށް އިޙްސާސް ކުރާ ޙާލު. އަދި އޭނާ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދުމަގަށް ނުހަނު ބޮޑަށް ބޭނުން ޖެހިފައިވާކަން އިޙްސާސްވާ ޙާލު. فلا يزال يسأل ربه سبحانه كل يوم مرات وكرات. އޭނާ ކޮންމެ ދުވަހަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ދެންނެވުމުގަ ފިލާ ގޮސްގެން ނުވާނެ. التي يصل من خلالها إلى كل خير وفلاح وسعادة في الدنيا والآخرة. އެހެނީ، އޭނާޔަށް ޝަރީޢަތުގެ، وهو من ذلك باذل لأسباب الشرعية التي يصل من خلالها إلى كل خير وفلاح وسعادة في الدنيا والآخرة. އެހެނީ، ޝަރީޢަތުގެ ބަޔާންކޮށްދެއްވާފައިވާ މި ސަބަބުތަކުގަ އޭނާ ހިފައިގެން މެނުވީ، އޭގެ ތެރެއިން ލާފާ މެނުވީ، ހެޔޮ އެންމެހާ ހެޔޮ ކަންތައްތަކަކަށް އޭނަޔަކަށް ވާޞިލެއް ނުވެވޭނެ. އަދި ފަލާޙާ ކާމިޔާބަކަށް ދުނިޔެ އާޚިރަތުގެ ބާއްޖަވެރިކަން އޭނަޔަށް ވާޞިލެއް ނުވާނެ މީގެ ތެރެއިން ލާފާ މެނުވީ. ވީމާ، އެ ކަންތައްތައް ޙާޞިލު ކޮށްދެއްވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ދެންނެވުމުގަ ފިލާ ގޮސްގެން ނުވާނެ. فجاءت هذه السورة العظيمة الكريمة المباركة. ބަރަކާތްތެރިވެގެންވާ، މާތްވެގެންވާ، މަތިވެރިވެގެންވާ މި ސޫރަތް އައިސްފަ މިވަނީ، معالجة أمراض القلوب.